ये जो नाला चलता है क्यों निकालते हैं? छोटों को डिलीट कर दे रहे मैडम, बोला वो बात पानी है, देखो पियो पानी, पानी पियो, कौन पी रहा पानी? थैंक यू सबका साथ सबका विकास, सबका साथ सबका विकास, आपकी बार हैदराबाद, आपकी बार हैदराबाद, बार बार हैदराबाद, हम सब एक है परिवार, हम सब मोदी परिवार, हम सब मोदी परिवार। चलो चलो भाभी चलो, हम तैरेंगे बड़े भाई, हम आपकी बार कमल को वोट डालना, जिताना, हम आपके लिए अच्छा काम करने वाले हैं। नमस्ते भाई, नमस्ते करा रहे आप, ये देखो रोड, देखो अम्मा, देखो रोड, देखो कैसी होगा, देखो बेकार रोड। भैया जिसको पसमंदे के बारे में पढ़ा नहीं है वो क्या करेगा साहब? कोई रोड देखो आप, देखो मैं देख आप ठहरे हैं, देखो रोड, देखो आप, और मैं खाना खा रहा था आपको, भाई नमस्ते करा मैं आप, और बड़े को दिया आपको, आप जा रहे थे, रोड देखो भाई, रोड देखो, दिखाओ भाई, दिखाओ, देखो देखो, मैं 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 बोलते क्या है भाई, मैं क्या है, देखो मैम बोलते क्या है मैम, कुछ भी नहीं, कुछ भी नहीं है साहब, लोगों को लूटे खाने वाले है बस, वो उतर चलूंगा उतर से, कुछ भी नहीं यार, सुनने वाले सुन के कोई भाड़ को ही नहीं कर ले, कुछ भी नहीं होता, हम आपको वोट डालना है तो आपको वोट डालते हैं बस, बस हम बस हम आपके साथ, भारत माता की जय हो, भारत माता की जय हो, हम आपका वीडियो साथ सबका विकास भाई, हम आपके लिए काम करेंगे बखूबी से करेंगे, इसमें कोई गुंजाइश नहीं है। कमल के निशान को, कमल के निशान को, कमल के निशान को, कमल के निशान को, आपकी बात मोदी सरकार, आपकी बात मोदी सरकार, आपकी बात हैदराबाद, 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 हम बगल में चल रहे हैं, आगे बढ़ना चाह रहे हैं, सबका साथ सबका विकास को मानते हैं हम, आइए चाहिए चलिए बड़े आप, अगर आपने दुआ में रखी है सच्चाई जीतना वही पर, बिल्कुल आगे बढ़ेंगे, मिल कर काम करेंगे, देश को तरक्की करेंगे, खास कर यहाँ के गलियां मोहल्ले बस्ती देखिए आप, जहाँ इंसान भी नहीं जी सकता, यहाँ कोई गली में जगह भी नहीं है, ऐसे गलियों से इनको रोशनी आना घर में, हवा आना तंदुरुस्त, हवा आना पानी आना, ड्रेनेज देखो भाई, अम्मा गुप्त कोटे आ जाता है, वोट मांगने के लिए भी शर्म आ रही है मेरे को, 40 साल से जो हालात है यहाँ का, क्योंकि ये लोग समझते सारे पॉलिटिशियंस एक ही जैसे रहते हैं, यहाँ के जो पॉलिटिशियंस हैं इनके वजह से अच्छे काम करने वालों को भी शर्म आ रही है इस मोहल्ले में आने के लिए, क्या बोलना है इन लोगों को, इनकी भड़ास देखो आप, कभी सुनिए इतने बार हो गए, इनका ना हिंदू खुश है या ना मुसलमान खुश है,
शर्म आनी चाहिए ऐसे प्रशासन को इधर। ऐसा होता है राज चलाना, कॉन्स्टेंस ऐसा रहता है। देखो देखो क्या है भाई, ये गांव में भी शायद ऐसा नहीं रहते होंगे लोग। अवल को आप वोट देना, मदर आप पैम्पलेट देना साहब। अम्मा ये कवल का निशाना है, सबके बारे में कह रहे हैं। भैया पीछे हट जाओ। सलाम, आप बीजेपी कवल को फोड़ डालो, बीजेपी को जिताओ, पक्के घर बनो अपने लिए, बच्चों के लिए फ्री पढ़ाई करवा सकते हैं आप। ना आगे बढ़ो, जितने भी हम करना चाह रहे हैं यहाँ तक आने नहीं दे रहे। हाँ आप जिताओ, जितने भी मोदी सरकार वहाँ पे प्रधानमंत्री जी प्राइम मिनिस्टर दे रहे सारे लाके हम आपके लिए कर सकते हैं, इधर आपके खिदमत में रख सकते हैं। इधर वेट कर रहे, इधर वेट कर रहे, इधर वेट कर रहे भाई। इनकी फोटो ना मैम कैसे आने इपड़ो के आने हमलम पो हेड वंदे नरेंद्र हेड वंदे पो हेड वंदे इदे ने नरेंद्र मोदी नरेंद्र मोदी अंडे माधव मैडम के मैडम मत ले अम्मा मत వానలు పడితే వంట బుద్ధ బుద్ధ బీబీ అవుతుంటాయి మేడం మాకు ఎట్లనో గట్ల బతుకుతున్నాం మేము. మా మొగోళ్ళు చచ్చిపోయిండ్రు, మాకు ఎవరు దిక్కు లేకుంటున్నాం మేము. ఇండ్లలో పని చేసుకొని బతుకుతాం. సరితాజీ ఇద్దరు అయ్యా, సరితాజీ మీదమ్మన ఫోన్ నంబర్ ఉందా? ఉన్నాయా మేడం? औरत का नंबर देना, इच्छे अर्थमईं मन गुर्तकोटे गेप्चम्मा पवर इं शक्ति मैं जैन की शक्ति अर्थम इपड़ा गेप्चे गेप्ची का ये गरीबी जो बड़े बड़े बातें करते ना साथ इकड़ के मंजिलों में ठहर के बातें करते, एक दिन भी उसको आओ बोलो यहाँ पर। मैं बोल रही जिस गलत काम करे आज तक वो सब उसको खाई में खुद गिर जाते। मैं बता रही हूँ आ गया वक्त, ऊपर वाला जो भी है वो देख रहा, सब देख रहा। मैं बता रही हूँ क्या ये जिंदगी है। छी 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 छी, बड़े बड़े घरों में पालने वाले जानवर को भी इससे अच्छे घरों में रखते वो लोग। రోజు మరి ఎందుకు ఇలా మాసం పెద్ద మనుషులు ఇడరా అండి, ఈమె కోట్ లేదంటే చూడు పాపం ఏందమ్మా నీ కోట్ లేదా? కూర్చో నువ్వు కూర్చో, ఇంకా ఓడిని కత్తరా దేకు సాబా ఇంత ముందు అసలు ఎప్పుడైనా ఇష్టమా నీ ఒక్కసారి? ఇస్మే జో లోగ్ జిందా హే ఉన్కే లోగోన్ కో జో ఐసో డిలీట్ కర్ దే రహే ఔర్ జో మర్ గయే ఔర్ इसके डबल डबल होता है, उनका कोई और डिलीट नहीं हुआ। मैं पूरी लिस्ट चेक करा मैं अभी भी। हाँ नया भी अभी मैं बताता हूँ। चलिए वो भी दे दीजिए, चल उसका भी।
होता है देखिए आप, लोग जीते हैं यहाँ पर। ये 3.5 किलोमीटर का गंदा नाला ओपन चलता है और हैदराबाद में है। MIMG का 40 साल का गढ़ के अंदर है, इसका कोई आज तक हल नहीं निकाले। अब समझ लो इन्हू रहे तो और एक 40 साल और अंदर चले जाता, लोग भूल भी जाते ऐसा कॉन्स्टेंसी है बोलकर भी। సంకల్ప పత్రంలో మోదీ గారు ప్రజలందరికీ భారతీయ ప్రజలందరికీ ఇచ్చిన గ్యారంటీలు సుమారు 12 పాయింట్ల కింద మనం దీన్ని మాట్లాడుకోవచ్చు. ఇందులో ఈయన పేదలకు, రైతులకు, మధ్యతరగతి కుటుంబాలకు, యువతులకు, శ్రామికులకు, దాని తర్వాత మన భారతదేశ పరంపర అంటే దేవాలయాలు కానీ, సంగీతాలు కానీ, నాట్యం కానీ, రకరకాల కళలను కానీ, దాని తర్వాత ఆర్థిక వ్యవస్థను బలోపేతం చేయడానికి ఏ విధంగా మౌలిక సదుపాయాలు అంటే ఇన్ఫ్రాస్ట్రక్చర్స్, ఫ్లైఓవర్స్ కానీ, మీకు రోడ్స్ కానీ, దాని తర్వాత సబ్వేస్ ట్రైన్స్ లాంటివి కానీ, ఇలాంటివన్నీ ప్రతి ఒక్కటి అంటే ఒక రాష్ట్రం ఒక రాష్ట్రంతో కనెక్ట్ అవ్వడం చాలా ముఖ్యం, ఒక డిస్ట్రిక్ట్తో కనెక్ట్ అవ్వడం చాలా ముఖ్యం, ఒక హైటెక్ ఒక సిటీ కూడా మెగా సిటీ అవ్వాలంటే రోడ్డు ఒక ప్రాంతం నుంచి ఇంకో ప్రాంతానికి కనెక్ట్ అవ్వడం చాలా ముఖ్యం. ఇలాంటివి వయోవృద్ధులు అంటే మనకి చాలా ఆశ్చర్యకరమైన విషయం ఏమిటంటే మోదీ సర్కార్ రాకముందు ఎంతోమంది వయోవృద్ధులు పెన్షన్లు లేకుండా ఎన్నో బాధలతో పిల్లలు వదిలేసి వాళ్ళ జీవితాలు ఇబ్బందికరంగా పాలయ్యాయి. కానీ మోదీ గారు సర్కార్ వచ్చిన తర్వాత అలా కాకుండా 70 సంవత్సరాలు దాటిన వృద్ధులందరికీ ఆయుష్మాన్ భారత్ కింద కూడా వాళ్ళు చేర్చి ఉచిత ఆరోగ్య సౌకర్యాలను కల్పించడం అనేది చాలా ముఖ్యమైన విషయం. ప్రత్యేక కార్యక్రమాలు సీనియర్ సిటిజన్స్ కోసం కూడా ఈసారి ఇంకా పెన్షన్లు లాంటివే కాకుండా ఇంకా ఎన్నో కూడా ముందుకు తీసుకొని వచ్చే అవకాశాలు ఉన్నాయి. నిరుపేదలకు ప్రాధాన్యత, ఎందుకంటే మనకి అన్నిట్లోనూ అందరిలోనూ నిరుపేదలు ఉన్నారు, ఎస్సీ ఎస్టీ ఓబీసీలు స్త్రీలు అన్ని రకాల జాతులు మతాలలోనూ ఉన్నారు, ముస్లింలలో ఉన్నారు, హిందువులలో ఉన్నారు, క్రిస్టియన్లో ఉన్నారు, సిక్కులలో ఉన్నారు. సో ఎకనామికలీ బ్యాక్వర్డ్ ఈ దీనికి పరిష్కారం అనేది మనం మతపరంగా వెళ్ళలేము, జాతిపరంగా వెళ్ళలేము, కులాల పరంగా వెళ్ళలేము. కాబట్టి అటువంటి వాళ్ళ కోసం కూడా అన్ని వర్గాలలో కూడా ఎవరెవరైతే ఉన్నారో వాళ్ళకి స్వనిధి విశ్వకర్మ యోజనాల ద్వారా వాళ్ళ కాళ్ళ మీద వాళ్ళు నిలబడాలి, వాళ్ళకంటూ ఒక విద్యను నేర్పించి, హిందీలో దాన్ని హునర్ అంటాము, మనం వాళ్ళకి విద్యను నేర్పించి ఆ విద్య నేర్చుకున్నంత కాలం కూడా రోజుకు 500 రూపాయలు వాళ్ళకి ఇచ్చి ఆ తర్వాత వాళ్ళకి ఏ విద్య నేర్పిస్తున్నారో ఆ విద్య తగ్గ వాళ్ళకు కిట్టునిచ్చి ఆ తర్వాత 1 లక్ష నుంచి 3 లక్షల రూపాయల వరకు కేవలం నెలకు 42 పైసలు వడ్డీ పడేంత మాత్రంలోనే వీళ్లకు అక్కడి నుంచి అభివృద్ధి చేసుకునేటువంటి ఒక ఆయోజనను ఏర్పాటు చేసి దాని ఇప్పుడు ఇంకా ముందుకు 5 ఏళ్ళు తీసుకెళ్ళడం జరుగుతుంది. మత్స్యకారులకు ప్రత్యేకించి జీవితానికి సంబంధించిన బోట్ ఇన్సూరెన్సులు, ఫ్రెష్ పాసింగ్ యూనిట్లు వీటితో ద్వారా ఇచ్చి వీళ్ళకు కూడా, ఎందుకంటే చాలా ముఖ్యమైన విషయం ఏంటంటే మత్స్యకారులు ఎప్పుడైతే వీళ్ళు నదులలో సముద్రాలలో వెళతారో పాపం వీళ్ళకి ఒక పడవ చేసుకోవడానికే చాలా చాలా ఖర్చు అవుతుంది. వీళ్ళకి ఒకసారి దానికి ఏ ఇబ్బంది జరిగినా మోటార్లు వెళ్ళిపోయినా కూడా వాళ్ళు చాలా ఆర్థికంగా ఇంకొకటి ఏర్పరచుకోవడానికి ఎంతో కష్టపడతారు. కాబట్టి అలాంటి వాళ్ళకు కూడా ఇన్సూరెన్స్ కల్పించడం ద్వారా వాళ్ళు మళ్ళీ తన మత్స్యకార జీవితానికి ఇబ్బంది పడకుండా ముందుకు తను తాను తీసుకొని వెళ్ళగలగడానికి ఒక చక్కటి ఆధారంగా తయారైంది. సుపరిపాలనతో సుపన్నమైన భారతదేశం, అవినీతికి వ్యతిరేకంగా కఠిన చర్యలు తీసుకోవడం అంటే రకరకాల స్కాములు కానీ కరప్షన్లు కానీ, ఎక్కడైనా ఒక పేదవాడు వెళ్ళాడంటే వాళ్ళు డబ్బులు ఇస్తే కానీ వాడికి కావాల్సిన హక్కుని వాడు తెచ్చుకోలేకపోవడం చాలా దౌర్భాగ్యమైన విషయం.
అన్నా హజారే లాంటి మహానుభావులు కూడా ఇటువంటి ఈ కరప్షన్ ఉండకూడదని లంచగొండితనం ఈ దేశంలో ఉండకూడదని ఆయన ఎంతో పెద్ద ఉద్యమం చేసినా కూడా అందులో నుంచి బయటికి వచ్చిన వాళ్ళు ఎంతో మంది ఈ కరప్షన్లో ఇరుక్కోవడం మనకు అందరికీ తెలిసిన విషయమే కాబట్టి అటువంటి ఏది కూడా ఈసారి ఉండకూడదు సంపూర్ణంగా నిర్మూలించాలి అనే ఒక కంకణం కట్టుకోవడం జరిగింది భారత శిక్షా స్మృతిని అమలు చేస్తాం అంటే ఖచ్చితంగా ఇలాంటివి ఏమన్నా కనిపిస్తే కనుక మీరందరూ కూడా ప్రజలు కూడా నిర్భయంగా బయటికి రావాలి లంచాలనేది ఎంత పైకం ఇస్తున్నామనేది కాదు మనం ఇవ్వకూడదు అనేది భారతదేశంలో ప్రజలందరూ కూడా ముఖ్యంగా తెలంగాణ రాష్ట్రంలో ప్రజలందరూ కూడా మేము లంచాలు ఇవ్వము మేము మామూళ్ళు ఇవ్వము మేము ఇటువంటి ఏవి కూడా చట్టానికి విరుద్ధమైన పనులు చెయ్యము అని మీరు కంకణం కట్టుకోవాలి అలాంటివి ఏమన్నా సమస్యలు ఉంటే బయటికి వచ్చి నిర్భయంగా దాని గురించి రిపోర్ట్ చేయడం జరిగితే అటు సెంట్రల్ గవర్నమెంట్ కూడా ఇక్కడ ఉన్న మేము కూడా బీజేపీ తరఫున కూడా వాళ్ళకి సహాయ సహకారాలను అందిస్తాము ఇదే కాకుండా చాలా ముఖ్యమైన విషయం అంటే నారీ శక్తి వందనం మనందరికీ తెలుసు మోదీ గారి సర్కారులో మనం ఆయన ఎంత స్త్రీలను ముందుకు తీసుకొని వెళ్ళాలి అని ఆయన ధ్యేయంగా పెట్టుకున్నారు ఇందులో 3 కోట్ల మంది గ్రామీణ మహిళలకు లఖ్పతి చేయాలని ఒక స్త్రీని లక్షాధికారిని చేయాలి అన్న ఆయన ఆశయాన్ని ఇంకా 3 కోట్ల మందిని చేయాలన్న ఆయన ఆశయాన్ని నా ఉద్దేశంలో హైదరాబాద్ లోక్సభ పార్లమెంట్లో నుంచే ఆయనను గర్వకారణం చేసేటట్టు ఇక్కడ బీదరికం పోయేటట్టు మేమందరం కూడా కృషి చేసి ఇక్కడ ఉన్న స్త్రీలను లక్షాధికారులను చేయాలి అనే ఒక కంకణం మేము కూడా ఇక్కడి నుంచి కట్టుకొని ముందుకు తీసుకొని వెళ్తాము కొత్త ఆదాయ అవకాశాలను కూడా అందించడానికి స్వయం సహాయక బృందాలను సేవా రంగంలో అంటే ఇది సెల్ఫ్ హెల్ప్ గ్రూప్స్ అన్నమాట ఈ సెల్ఫ్ హెల్ప్ గ్రూప్స్ ద్వారా స్త్రీలకు ఆల్రెడీ వాళ్ళ చేతిలో విద్య ఉంటే కనుక ఆ విద్యకు సంబంధించి మేము ముందు పడి వాళ్ళు ఏ విధంగా వాళ్ళ కాళ్ళ మీద వాళ్ళు నిలబడగలరు అనేది మేము వాళ్ళని కనుగొని వాళ్ళని కూడా రకరకాల యోజనాల ద్వారా లోన్ల ద్వారా ఆ సెల్ఫ్ హెల్ప్ గ్రూప్స్ని ఒక చోట ఏకత్రితం చేయడము వాళ్ళని ముందుకు తీసుకొని వెళ్ళడం లాంటి కార్యక్రమాలు చేయడం జరుగుతుంది పెట్టుబడుల ద్వారా యువతకి ఉపాధి కల్పించడం మోదీ గారు అన్నారు 4 ఈ దేశానికి చాలా ముఖ్యం రైతులు యువత బడుగు వర్గాలు అంటే దాని అర్థం ఏంటంటే అన్ని రకాలుగా బడుగు వెనకబడడం కొంతమంది కులం ద్వారా వెనకబడి ఉంటారు కొంతమంది ఆర్థికంగా వెనకబడి ఉంటారు సో వెనకబడడం అంటే మనం ఎస్సీ ఎస్టీ ఓబీసీతో పాటు ఆర్థికంగా వెనకబడడం అనేది కూడా మనం గుర్తించుకోవాలి కాంగ్రెస్ వాళ్ళు దాన్ని విడిగా ఇంకో 5 కింద పెట్టారు కానీ వెనకబడడం అంటే వెనకబడడమే ఆర్థికంగా వెనకబడడం కులం రీత్యా కానీ వాళ్ళకున్న ఆదాయం రీత్యా కానీ యువకులు ఇటువంటి యువతకు ఎన్నో అవకాశాలు కల్పించాలి అందులో వీరు మౌలిక సదుపాయాలు అంటే ఇన్ఫ్రాస్ట్రక్చర్స్ని ఇవ్వడము పెట్టుబడులు ఇవ్వడము మ్యానుఫ్యాక్చరింగ్ ఎస్టాబ్లిష్మెంట్ మనం చేయడం రకరకాలవి దాని తర్వాత వీళ్లకు సాఫ్ట్వేర్ పరంగా కూడా ఎన్నో అవకాశాలను కల్పించడము పర్యాటకం మరియు క్రీడల ద్వారా కూడా అంటే మనం ఎంతసేపు ఒక ఉద్యోగం వస్తేనే గొప్ప అనుకుంటున్నాం అదే కాదు యువతులు యువకులు ఎంతోమంది క్రీడారంగంలో వెళ్ళడం అంటే కూడా వాళ్ళు ముందుకు వెళుతున్నట్టే లెక్క దేశాన్ని ముందుకు తీసుకొని వెళుతున్నట్టే లెక్క కాబట్టి యువకులకు యువతులకు సంబంధించిన అన్నీ కూడా వాళ్లకు అన్ని రకాలుగాను అంటే వాళ్ళు వెళ్ళడానికి రాష్ట్ర వాళ్ళు సపోజ్ ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఒక మనం ఒక మ్యానుఫ్యాక్చరింగ్ యూనిట్ పెట్టాం కానీ అక్కడికి రోడ్డు సరిగ్గా లేదు అక్కడ చేరుకోవడానికి బస్సు సదుపాయం సరిగ్గా లేదు అక్కడ రావడానికి ట్రైన్ సదుపాయం సరిగ్గా లేదు అది పెట్టి కూడా ప్రయోజనం లేదు కాబట్టి ఇన్ఫ్రాస్ట్రక్చర్ని ఇవ్వడంతో పాటు వాళ్ళకి ఈ ఎస్టాబ్లిష్మెంట్ ఆఫ్ మనం మ్యానుఫ్యాక్చరింగ్ యూనిట్సే కానీ ఇటువంటి రకరకాలు కూడా ఇవ్వడం జరుగుతుంది ఉపాధి స్వయం ఉపాధిని ప్రోత్సహించడానికి ముద్రా యోజన వీళ్ళకు కూడా ముద్రా లోన్స్ కింద ఖచ్చితంగా వీళ్లకు సేవా సహకారాలు అందించాలని యువతులు కాళ్ళ మీద నిలబడితే చాలా గొప్ప విషయం ఏంటి అని అంటే ఒక వ్యక్తి ఒక ఉద్యోగం కల్పిస్తే ఒక వ్యక్తికి ఉద్యోగం వస్తుంది అదే ఒక యువకుడికి మనం వాళ్ళ కాళ్ళ మీద నిలబడి వాళ్ళని వ్యాపారవేత్తను చేస్తే 100,000 మందికి వాళ్ళు ఉద్యోగాలు ఇస్తారంటే ఒకరిని శక్తివంతం చేస్తే 1,000 మందిని శక్తివంతం చేసినట్టు అవుతుంది కాబట్టి వీలైనంత తెలివైన దృక్పథం ఉండి ఒక ఉత్సాహం ఉన్న యువకులను యువతులను వాళ్ళను మనం వ్యాపారవేత్తలుగా మార్చి తీర్చిదిద్దగలగాలి సో దీన్ని చాలా గట్టిగా నమ్ముతున్నారు దీనికి 20 లక్షల వరకు ముద్రా లోన్స్ని ఈసారి వారు పెంచడం జరిగింది దీంతో పాటు గ్లోబల్ హబ్ ఆఫ్ మ్యానుఫ్యాక్చరింగ్ అవుతాం
ఇది చాలా చాలా ముఖ్యమైన విషయం. భారతదేశంలో మనకి అంటే కర్షకుల ఖరీదు చాలా తక్కువ, కార్మికుడి ఖరీదు చాలా తక్కువ. కాబట్టి అలా మనకు మనకు తెలిసినదే, మనం ఏదైనా చూసామనుకోండి మేడ్ ఇన్ ఇండియా, మేడ్ ఇన్ చైనా లాంటివి, మేడ్ ఇన్ ఇండోనేషియా అని ఉంటుంది. ఎందుకు అని అంటే ప్రపంచమంతా వాళ్ళు తయారు చేసే వస్తువులను ఏదైతే ఉందో అవి భారతదేశానికి తీసుకొని వచ్చి ఇక్కడ మ్యానుఫ్యాక్చరింగ్ చేయాలనుకుంటున్నారట. దానివల్ల చాలా చాలా ఉద్యోగ అవకాశాలు వస్తాయి మనకి. దానివల్ల ఇంకొక మనకి లాభం ఏమంటే, ఈసారి ప్రధానమంత్రి గారిని మనం స్పెషల్గా రిక్వెస్ట్ చేసి హైదరాబాద్ లోక్సభ పార్లమెంటుని గెలుచుకొని ఇక్కడ కూడా ఒక మ్యానుఫ్యాక్చరింగ్ హబ్ని పెట్టమని మనం ఈ పథకం కింద మనం ఆయనని రిక్వెస్ట్ చేయడం జరుగుతుంది. ఖచ్చితంగా ఎప్పుడైతే ఇక్కడ ఒక మ్యానుఫ్యాక్చరింగ్ హబ్ వస్తుందో ఎంతోమంది యువకులకు యువతులకు మత భేదం లేకుండా, కులమతాల భేదం లేకుండా వాళ్ళకు ఉద్యోగాలు ఇస్తే, ఈ ద్వేషాన్ని ఏదైతే వాళ్ళ మధ్యలో వాళ్ళ బుర్రలలో దాటడం జరుగుతుందో, చక్కగా ఉద్యోగం చేసుకొని వచ్చేవాడికి వీటితో ఏ రకమైన సంబంధం ఉండదు, వాళ్ళు హాయిగా దేశాన్ని ముందుకు తీసుకెళ్ళాలి అనే చక్కటి ఆలోచనతో ముందుకు వెళ్తూ ఉంటారు. ఉక్కు, సిమెంటు, అల్యూమినియం, రైల్వేలు, రక్షణ, ఫార్మస్యూటికల్, ఎలక్ట్రికల్, వాహనం, మొబైల్, ఇన్ని ఇన్ని రకాలు, ఒకటేమిటి రెండేంటి, మన హైదరాబాదులో మనం ఏదైతే మనకున్న స్థలంలో ఇక్కడ పెట్టగలుగుతామో మన లోక్సభ పార్లమెంట్లో కూడా దానికి పెట్టే అవకాశాలను ఖచ్చితంగా ప్రధానమంత్రి గారిని మనం ప్రాధాన్యపడి ఇక్కడ పెట్టించుకోవడం జరుగుతుంది. శ్రామికులకు అండ, ఎస్పెషలీ మనం ట్రక్ డ్రైవర్లను చూస్తాం, వీళ్ళు